ఓన్లీ వారానికి 2 రోజులు మాత్రమే, ఫ్రైడే అండ్ సాటర్డే ఈవినింగ్ 7:30కి. ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల గీతా క్లాస్లో 16వ రోజు అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామీతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. వృందావన రమ్యస్థాన దివ్య చింతామణి ధామ రతన మందిర మనోహర. వృందావన రమ్యస్థాన దివ్య చింతామణి ధామ రతన మందిర మనోహర. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణ కృష్ణ హరే హరే, రామ రామ హరే హరే. కృష్ణ కృష్ణ హరే హరే. హరే కృష్ణ. భక్తులందరికీ దైవాసుర సంపద విభాగ యోగము అంటే దైవ అసుర అని 2 మాటలు కనపడుతున్నాయి. సంపదలు అంటే ఇక్కడ గుణాలు అని అర్థం అన్నమాట, గుణ సంపద అని అర్థం. సో దైవీ గుణాలు, అసురి అంటే దానవ రాక్షస గుణాలు. ఇవి ఏమిటి అన్నది ఈ అధ్యాయంలో చూస్తాం. అందుకని దీనికి దైవాసుర సంపద విభాగ యోగము, దైవాసుర స్వభావములు ఎలా ఉంటాయి అనేది భగవంతుడు ఈ చాప్టర్ లో చెప్తారనమాట. సో చూద్దాం దైవీ గుణాలు ఏమిటి, మరి అసురీ గుణాలు ఏమిటి. డివైన్ అండ్ డిమానిక్ క్యారెక్టర్స్, నేచర్స్, స్వభావాలు అంటే దైవీ గుణం, మరి డిమానిక్ అంటే ఆసురీ గుణం అని ఈ దైవాసుర సంపద విభాగ యోగంలో చూసే విషయాలు. మొట్టమొదట 3 శ్లోకాల్లో భగవంతుడు దైవ గుణాలను చెప్తున్నారనమాట. శ్రీ భగవానువాచ అభయం సత్వ సంశుద్ధి జ్ఞానయోగ వ్యవస్థితి దానం దమశ్చ యజ్ఞశ్చ స్వాధ్యాయస్తప ఆర్జవం. భయం లేకుండా ఉండటము అంటే ఇక్కడ అర్థం ఏమిటి అంటే, మరి భయం అనేది ఎప్పుడు లేకుండా ఉంటుంది? మనం చేయవలసినది ధర్మం అని తెలిసినప్పుడు, భగవంతుడి మీద కంప్లీట్ విశ్వాసం ఉన్నప్పుడు మనం చేసి ఒకరికి భయపడి వేరే రకంగా పని చేయటం, వాళ్ళు ఏమనుకుంటారో అనేది కాకుండా మన మార్గం ఏమిటో మనకు తెలిసినప్పుడు మనం ఆ మార్గంలోకి నిర్భయంగా వెళ్ళగలుగుతాము. సో అక్కడ భయం లేకుండా అన్న మాటకు అర్థం అది సత్వ సంశుద్ధి అంటే, మరి సత్వ అంటే మంచితనం, సంశుద్ధి అంటే మరి క్లారిటీ, పరిశుద్ధత, మానసిక పరిశుద్ధత,
జ్ఞానయోగ వ్యవస్థితి, జ్ఞానయోగంలో స్థితులై ఉండటం. దానము, దమ అంటే ఇంద్రియాలను నియంత్రించగలగటం. తర్వాత యజ్ఞశ్చ, మనస్సు నియంత్రించగలగటం. యజ్ఞశ్చ, యజ్ఞాలు చేయడం. సరే, యజ్ఞం అంటే ఏమిటో ఆల్రెడీ చెప్పుకున్నాం. ఎవరైనా చెప్పగలరేమో చెప్పండి. మామూలుగా మనం చేసే యజ్ఞాలు అగ్ని ముందు కూర్చుని మంత్రాలు చదువుతూ సమిధలు వేస్తూ చేసేది యజ్ఞము. యజ్ఞం అంటే ఇంకొక మాట అర్థం కూడా ఉన్నది డీపర్ గా అని చెప్పుకున్నాము. అది ఎవరైనా చెప్పగలిగితే ఆ యజ్ఞం అంటే ఏమిటో టైప్ చేయొచ్చు చాట్ బాక్స్ లో. స్వాధ్యాయం అంటే వేదాధ్యయనం, వేదాలను అధ్యయనం చేయటం. తప అంటే మరి తపస్సు అన్నది కూడా యజ్ఞం లాగానే 2 మీనింగ్స్. మామూలుగా తపస్సు అంటే మరి ఇదివరకు రోజుల్లో భగవంతుణ్ణి కళ్ళు మూసుకుని ధ్యానిస్తూ ఎంతో కాలం పాటు ఆ ధ్యానంలో నిమగ్నమై చేసేది తపస్సు. ఇప్పుడు తపస్సు అన్నదానికి యాక్చువల్ గా నెక్స్ట్ చాప్టర్ లో చాలా చక్కగా మీనింగ్ చెప్తారు భగవంతుడు. సో రేపు చూద్దాము. బట్ తపస్సు అంటే బ్రీఫ్ గా చెప్తాను. బిహేవియర్, శారీరక బిహేవియర్, మానసిక బిహేవియర్, మానసికంగా ఎలా ఉండాలి మన ఆలోచన విధానం, శారీరకంగా ఏ రకంగా, ఫిజికల్ గా బయటికి ఎలా ప్రవర్తించాలి, మనసులో ఏ రకంగా మన ఆలోచనలు ఉండాలి అనేది, మాటలు కూడా ఎలా ఉండాలి. అందుకే శారీరక మానసిక వాక్ తపస్సు అని చెప్పి నెక్స్ట్ చాప్టర్ లో చెప్తారు. మాట కూడా ఎలా ఉండాలి అన్నది అందులో ఉంటుంది. సో ఈ బిహేవియర్ అంతా ఫిజికల్ గా కానీ మెంటల్ గా కానీ మాట ద్వారా కానీ మన ప్రవర్తన ఎలా ఉండాలన్నదే తపస్సు అని చెప్పి ఇక్కడ చెప్తున్నారు. ఆర్జవం, ఇవన్నీ ఎవరికైతే ఉంటాయో అభయము, మంచితనము, చిత్తశుద్ధి, జ్ఞానయోగంలో స్థితులై ఉండటం, మరి దానము, మరి ఇంద్రియాలను మనస్సును ఇంద్రియాలను కంట్రోల్ చేసుకోగలటం, యజ్ఞము, వేదాధ్యయనము, ఈ తపస్సు, ఇవన్నీ కూడా వీటిలో నియుక్తులైన వాళ్ళు అని ఫస్ట్ శ్లోకానికి అర్థం. ఇక్కడ సమర్పణ భావంతో చేయడం. నందిత మాతాజీ, వెరీ గుడ్, వెరీ గుడ్. యజ్ఞం అంటే రవితేజ ప్రభుజీ చెప్తున్నారు, యజ్ఞం అంటే జ్ఞానాగ్ని అనే అగ్నితో ఇంప్యూరిటీస్ ని కాల్చేయడం. కరెక్ట్, అది సింబల్ ఆఫ్ యజ్ఞం. మనం చేస్తున్నాము అన్ని కూడా అందులో సమిధలు వేస్తున్నాం అంటే మన అజ్ఞానం అనే దాన్ని మనం అంతం చేస్తూ భగవంతుడికి ప్రార్థిస్తూ మనం ప్యూరిఫై అవ్వటానికి అని అక్కడ అర్థం ఉన్నది. వెరీ గుడ్, కరెక్ట్. కానీ ఇంకా మనం నిత్య జీవితంలో ప్రతి పని కూడా ఒక యజ్ఞం లాగా చేయొచ్చు అని చెప్పుకున్నాం. అది ఏమిటి అంటే ఇక్కడ సమర్పణ భావంతో చేయటం. భగవంతుడికి సమర్పించినప్పుడు ఏం జరుగుతుంది? ఆ సమర్పణ భావం ఉన్నప్పుడు ఏమవుతుంది? ప్రతిఫలాపేక్షను మనం ఆశించము. ఎందుకు? ఆయనకు అర్పిస్తున్నాం కాబట్టి ఏదైనా భగవంతుడిదే. మనం దాని నుంచి స్వీకరించేది ప్రసాదమే. అది ఎలాంటిదైనా భగవత్ ప్రసాదం అనే భావంతో ఏ పని చేసినా. అందుకే ఇది మనం ఒక చాప్టర్ లో చూసాం. నువ్వు ఆ యజ్ఞం చేసిన, దానం చేసిన, తపస్సు చేసిన, ఏ పని ఏదైనా తిన్నా ఆఖరికి ఏమంటారు? ఏ పని చేసినా నువ్వు నాకు అర్పించి చెయ్యి. సో ఆ సమర్పణ భావం అనేది ఉండటం. వెరీ గుడ్, కరెక్ట్. అహింసా సత్యమక్రోధ త్యాగ శాంతిరపైశునం దయాభూతేశ్వలోలుప్వం మాధవం క్షీరచాపలం. సో ఇకపోతే అహింస అంటే మరి మనుషుల్నే కాదు ఏ జంతువుల్ని కూడా హింసించకుండా ఉండటం అన్నది ఒకటి. రెండవది ఏంటంటే శారీరకంగానే కాదు మానసికంగా కూడా ఎవరిని హింసించకూడదు. అంటే మాటలతో కానీ చేతలతోనే కాదు మాటలతో కూడా ఎవరిని హింసించకూడదు. సత్యం, మరి అక్రోధం, కోపం లేకుండా ఉండటం, సత్యాన్ని పాటిస్తూ ఉండటం. త్యాగం అంటే సాక్రిఫైస్, అంటే వైరాగ్యం. శాంతి అపైశునం, మరి శాంతి. దయాభూతేశ్వలోలుప్త్వం అంటే అన్ని జీవరాశుల పట్ల కరుణ. మాధవం అంటే మృదుత్వం. క్షీర చాపలం అంటే ఇతరుల పైన చాడీలు అవి చెప్పకుండా ఉండటం. తర్వాత క్షీరచాపలం అంటే శాస్త్రాలు వద్దు అని చెప్పినటువంటి పనులు మనం చేయకుండా ఉండటము. తేజ క్షమా ధృతి, తేజస్సు, క్షమ అంటే క్షమాగుణం, ధృతి
అంటే మరి డిటర్మినేషన్, దృఢ నిశ్చయం, ధైర్యం, సారీ శౌచ్యం, ఇక్కడ మళ్ళీ క్లెన్లీనెస్, బాహ్య శుభ్రతే కాదు మానసిక శుభ్రత, అద్రోహం ఎవరికి ద్రోహం చేయకుండా ఉండటం, నాతి మానిత, భవంతి సంపదం దైవి, ఇవి నాతి మానిత అంటే గౌరవ వాంఛ లేకుండా ఉండటం, వాళ్ళు నన్ను గౌరవించాలి వీళ్ళు నన్ను గౌరవించాలనే కోరిక లేకుండా ఉండగలగటం, భవంతి సంపదం దైవి అభిజాతస్య భారత, ఇది దైవీ సంపదలు అని చెప్తారు అని చెప్పి భారత అని భరత వంశస్థుడ అని అర్జునుని సంబోధిస్తూ చెప్తున్నారు. సో మళ్ళీ ఒకసారి మొత్తం మీనింగ్ చూడాలి అంటే, భరతవంశీయుడా, భగవంతుడు పలికారేమని, భరతవంశీయుడా నిర్భయత్వము, చిత్తశుద్ధి, ఆధ్యాత్మిక జ్ఞాన సాధన, దానము, ఇంద్రియాలను నిగ్రహించుకోగలగటం, సెన్స్ కంట్రోల్ అన్నమాట, యజ్ఞాచరణం, యజ్ఞాలు చేయటం అంటే మరి భౌతిక యజ్ఞాలు ఎంతమందిని చేస్తాము రోజు, అందుకని యజ్ఞము అంటే ఏంటంటే సమర్పణా భావంతో మనం ఏ పని చేసినా చేయగలగటం, ప్రతిఫలం ఎలాంటిదైనా అది భగవంతుడికి అర్పించాము, మనం తీసుకుంటున్నాము అంటే అది ఆయన ప్రసాదాన్ని స్వీకరిస్తున్నాము అనే భావంతో పనిచేయడం, వేద పఠనం, మరి తపస్సు అంటే కూడా ఇలాగే, ఏది శారీరక మానసిక వాక్ తపస్సులు. మరి తపస్సు అంటే సత్యయుగంలో వెళ్ళి భగవంతుని పొందటానికి సత్యయుగంలో తపస్సే మార్గం, కానీ ఈ రోజున మరి త్రేతాయుగంలోనేమో మరి యజ్ఞాలు అన్నారు, ద్వాపర యుగంలో అర్చనలు, భారీ అర్చనలు, ఈ యుగంలో కలియుగంలో భగవన్నామ జపము అని చెప్పారు, నామ సంకీర్తన గాని జపమని భగవన్నామాన్ని పలకటం. సో తపస్సు అంటే మరి మనం ఈ రోజుల్లో ఇక మనకి తపస్సు లేదు కాబట్టి తపస్సు మనకు వర్తించదు అని అనుకుంటున్నామా? లేదు. ఏమిటి తపస్సు అంటే శారీరక బిహేవియర్ ఎలా ఉండాలి, మనస్సు ఏ రీతిగా మలుచుకోవాలి, ఏ ఆలోచనలు ఉండాలి, మాట ఏ రీతిగా పలకాలి, ఎలా మాట్లాడాలి, ఇవన్నీ శారీరక మానసిక వాక్ తపస్సులు అన్నమాట. సో అది సరళ స్వభావం అంటే మృదు స్వభావం ఉండాలి, అహింస, ఎవరిని హింసించకూడదు, మాటలతో కానీ శారీరకంగా కానీ మానసికంగా కానీ, మనుషులనైనా ఏ జంతువునైనా హింసించకూడదు, సత్యము తెలిసి ఎవరిని కూడా హింసించకూడదు, సత్యం పలకటం, కోపం లేకుండా ఉండటం, మరి త్యాగము, శాంతి, చాడీలు అంటే ఒకళ్ళ మీద కంప్లైంట్ చేస్తూ ఒకళ్ళ లోపాలు వెతకటం అన్నమాట, సకల జీవుల పట్ల దయ, సుఖాలను కోరుకోకుండా అంటే ఇక్కడ త్యాగము, వైరాగ్యము అని చెప్పుకోవచ్చు, అంటే కోరికలను తగ్గించుకోవటం, మృదుత్వం, లోక విరుద్ధమైన శాస్త్ర విరుద్ధమైన కర్మాచరణ చేయకుండా, అది తప్పు అని ఎరిగి ఉండటం, సిగ్గు కలగటం అంటే అది చేయకూడని పని అని తెలుసుకుని ఉండటం, దృఢ నిశ్చయం, అన్నిటికంటే శ్రద్ధ, దృఢ నిశ్చయం ఇంపార్టెంట్ ఈ మార్గంలో ఉండాలి అంటే, తేజస్సు, మరి ఇలా ఉన్నవాళ్ళు వాళ్ళకు తేజస్సు కూడా ఉంటుంది, ఓర్పు ఉండాలి, ధైర్యం అంటే మరి ఎప్పుడైతే మనకి ఆ విశ్వాసం అనేది ఉంటుందో, మనం సరైన మన డ్యూటీని మన మార్గంలో చేస్తున్నాము అన్నప్పుడు ఇక వాళ్ళేమంటారు వీళ్ళేమంటారు అనేది లేకుండా ధైర్యంగా ఉండటం అన్నమాటకు అర్థం. అండి శుచిత్వం చెప్పుకున్నాం, అంతర్బాహ్య శుచిత్వం, బయటకే కాదు లోపల కూడా శుభ్రత, మానసిక శుభ్రత ఉండాలి, ఆలోచనలు సరి అయిన ఆలోచన ఉండాలి, ద్రోహం, ఒకళ్ళకి ద్రోహం చేయకుండా ఉండటం, గౌరవ వాంఛ లేకుండా ఉండటం, ఇవన్నీ దైవీ సంపద కలిగిన వారి లక్షణాలు. దంభోదర్పాభిమానశ్చ క్రోధ పారుష్యమేవ చ అజ్ఞానం చాభిజాతస్య పార్థ సంపదమాసురీం. సో దంభం అంటే గర్వము, దర్పము పొగరు, అభిమానం దురహంకారం అహంకారము, క్రోధము కోపము, పారుష్యం అంటే ఇక్కడ పారుష్యం అంటే మొరత్తనం, క్రూడ్నెస్ అన్నమాట, ఏవచ, ఇవన్నీ కూడా అజ్ఞానం మరియు ప్లస్ అజ్ఞానం అనేవి అభిజాతస్య పాఠ ఆసురీ గుణాలతో
వచ్చినటువంటి గుణాలు అని చెప్పి, ఆసురీ గుణం నుంచి పుట్టినటువంటి లక్షణాలు అని చెప్తున్నారు. సో దానవ ప్రవృత్తి ఉన్నప్పుడు గర్వము, పొగరు, దురహంకారం, క్రోధం, మొరటుతనం మరియు అజ్ఞానం అనేవి ఆసురీ స్వభావం ఉన్నవారి లక్షణాలు. సో ఇక్కడ మరి ఆసురీ గుణాలు మళ్ళీ చూపిస్తున్నారు. అజ్ఞానం, ఇంగ్లీష్ లో ఇగ్నరెన్స్. సరే, ఇక్కడ నలుగురిని చూస్తున్నాము. ఈ నలుగురు ఎవరు? అజ్ఞానము, ఆసురీ గుణాలు అంటున్నారు, రాక్షస గుణాలు, దానవ ప్రవృత్తి. ఎవరు ఈ నలుగురు? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. హింట్ కూడా ఇస్తాను. దుష్ట చతుష్టయం అని వీళ్ళకి ఒక పేరు ఉంది కదా. సో వాళ్ళెవరు ఈ నలుగురు? అది ఎవరికైనా తెలిస్తే చాట్ బాక్స్ లో టైప్ చేయండి. ఇక్కడ దంభోదర్పం అన్నదానికి మరి ఏం చూపిస్తున్నారు? కాళింది. భగవంతుడు ఆ కాళిందిని అణచటం, గర్వాన్ని అణచటాన్ని చూపిస్తున్నారు. మరి ఆ కాళింది విశాలం కక్కుతూ యమున నదిలో అందరినీ కూడా మరి భయపెట్టి ఈ రకంగా చేస్తున్నప్పుడు అందరూ వచ్చి శ్రీకృష్ణుడికి చెప్తే భగవంతుడు వెళ్ళి ఆ కాళిందిని గర్వాన్ని అణచటం, ఆయన భార్యలు వచ్చి ప్రార్థించినప్పుడు భగవంతుడు ఆ గర్వాన్ని అణుచుకుని ఉండేటట్లుగా చేసి అతన్ని వదిలేయటం జరిగింది. అది ఇక్కడ చూపిస్తున్నారు. ఈ నలుగురు దుష్ట చతుష్టయం ఎవరు అన్నది మీకు తెలిస్తే చాట్ బాక్స్ లో టైప్ చేయొచ్చు. 2 ఆన్సర్స్ వచ్చాయి. సో దుర్యోధనుడు, దుశ్శాసనుడు, విజయలక్ష్మి మాతాజీ చెప్తున్నారు, శకుని, కర్ణుడు. వెరీ గుడ్. శశికళ మాతాజీ కూడా దుర్యోధన, దుశ్శాసన, కర్ణ, శకుని. వెరీ గుడ్. రవితేజ ప్రభుజీ శకుని, దుర్యోధనుడు, కర్ణుడు, దుశ్శాసనుడు. వెరీ గుడ్. సో వీళ్ళ నలుగురిని, వీళ్ళకి దుష్ట చతుష్టయం అనే పేరు ఉంది కాబట్టి వాళ్ళని అసురీ గుణాలకు ప్రతీకలుగా చూపించారు. అజ్ఞానం మరి యారగెన్స్, తెలుగులో పొగరు, దురహంకారం, ఇంగ్లీష్ లో కన్సీట్, క్రోధం, యాంగరు, పరుషత్వం, కటుత్వం అన్నమాట, హార్ష్నెస్, గర్వం, ప్రైడ్. ఇవి ఈ అసురీ గుణాల వాళ్ళ లక్షణాలు. సో ఈ లక్షణాలన్నీ ఉన్నాయి ఉన్నవాళ్ళు అసురీ గుణాలు అని చెప్తున్నారు. ఇకపోతే మనం ధర్మం యొక్క 4 స్తంభాలు. ఇది ధర్మ మనం 12th చాప్టర్ లో నువ్వు అనన్య భక్తి కనుక ఉండలేకపోతే సాధనా భక్తి చేయమని చెప్తారు. అంటే ధర్మ సూత్రాలను పాటిస్తూ నువ్వు ఆ ధర్మ మార్గంలో ఉంటూ నన్ను పూజించుతూ ఉంటే నీ క్రమేణా నన్ను పొందాలి అనే కోరిక పెరుగుతుంది అని చెప్పి అక్కడ చెప్తారు. ఆ ధర్మ సూత్రాలు, ధర్మ మార్గం ముఖ్యమైనవి ఏమిటో, ఇక్కడ బేసిక్ థింగ్స్ ఏమిటో చూస్తున్నాం. సరే, ఇక్కడ ఇందుమతి మాతాజీ దుర్యోధన, దుశ్శాసన, శకుని, కర్ణుడు అని చెప్పారు. వెరీ గుడ్, కరెక్ట్ మాతాజీ, అందరు కరెక్ట్ గా చెప్పారు. ధన్యవాదాలు. సో ధర్మం యొక్క 4 స్తంభాలు, పాదాలు ఏమిటంటే, మొట్టమొదటి దయాభావం, అంటే కరుణ అనేది ఉండాలి. అది దాన్నే మర్సి, అంటే ఏ జంతువును కూడా హింసించకూడదు అనేది ఒక ఉదాహరణగా ఆ కరుణ అనడానికి చూపించారు. మరి నిరాడంబరత అంటే ఆస్టెరిటీని, నిరాడంబరత అంటే కోరికలు లేకుండా వైరాగ్యంతో ఒక నియమబద్ధమైన జీవితాన్ని గడపటం ఆస్టెరిటీ. అంటే మరి నియమబద్ధం, కొన్ని ప్రిన్సిపల్స్, చెడు పనులు చేయకూడదు, డ్రింక్ తీసుకోకూడదు అని ఈజీగా అర్థం అవటానికి ఈ ఎగ్జాంపుల్స్ ఇక్కడ పెట్టారు. మరి ఆల్కహాల్ కన్సంప్షన్ అది కరెక్ట్ కాదు. అలాగే స్మోకింగ్ చెప్పొచ్చు. ఇంకే చెడు అలవాటైనా లేకుండా ఇలా ప్రిన్సిపల్డ్ గా. మరి ఈ రోజుల్లో ఆస్టెరిటీ అంటే, ఇదివరకు రోజుల్లో మరి తపస్సు, వైరాగ్యం అంత లెవెల్లోకి మరి మనం వెళ్ళలేకపోయినా నిత్య జీవితంలో మనం ఇలాంటి తప్పులు అయినా చేయకుండా ఈ మార్గంలోకి వెళ్ళగలుగుతాం, ఒక నియమబద్ధమైన జీవితాన్ని గడపగలుగుతాం. అది ఆస్టెరిటీ అంటే. దానికి ఎగ్జాంపుల్ గా ఇక్కడ, అంటే మనం ఆల్కహాల్ తాగట్లేదు కాబట్టి మనం నియమబద్ధంగానే ఉన్నామని కాదు. ఇది ఒక ఈజీ ఎగ్జాంపుల్. ఏదైనా చెడు అలవాటు, అవతల వాళ్ళ మీద గురించి కొంచెం తప్పుగా మాట్లాడుకోవటం దగ్గర నుంచి అవతల వాళ్ళని మరి ఏదైనా ఒక క్రమబద్ధమైన జీవితంలో ఉండగలగటం అనేది ఇక్కడ ఆస్టెరిటీ అంటే అర్థం అన్నమాట. అంటే నిరాడంబరత, ఒక వైరాగ్యం లాంటిది. నిజాయితీ, సత్యము, ట్రూత్ అంటున్నారు. అంటే మరి ట్రూత్ అంటే సత్యం. సత్యం అంటే
ఎగ్జాంపుల్ ఏం చెప్పి మరి ఎప్పుడు నిజం చెప్పాలనేది మనకి ఎప్పుడు చిన్నప్పటి నుంచి మనం వింటూనే ఉన్నాము. స్కూల్లో కానీ టీచర్స్ కానీ పెద్దవాళ్ళు కానీ చెప్తూ ఉంటారు. ఇక్కడ ఎగ్జాంపుల్ ఏం చెప్పారంటే నో గ్యాంబ్లింగ్. మరి అంటే ఇలాంటివి గ్యాంబ్లింగ్ అంటే చీటింగ్ చేసి డబ్బులు పొందే పద్ధతులు అవి కరెక్ట్ కాదు. అందుకని ఇవి గ్యాంబ్లింగ్ చేయొద్దు అన్నమాటకు. మరి గ్యాంబ్లింగ్ అంటే మరి దాని అంటే నలుగురు వేసినప్పుడు మనం ఆట అనుకోవచ్చు, కానీ అందరి డబ్బులు మనం తీసేసుకున్న వాళ్ళమే అవుతాము. అది కరెక్ట్ అయిన పద్ధతి కాదు అన్నది ఎగ్జాంపుల్ గా చెప్తున్నారు. పాయింట్ ఏమిటి అంటే సత్యం అంటే అలా ధర్మ మార్గంలో నిజాయితీగా ఉండగలగటం, అది ఇక్కడ సత్యం అన్నది. ఇకపోతే శుచిత్వం అంటే శుభ్రత, శౌచం అంటారు సాంస్క్రిట్ లో. శౌచము అంటే శుభ్రత. శుభ్రత అంటే మరి క్లెన్లీనెస్ అంటే ఏమిటి? మానసిక ఊరికినే పైకి మనం బాడీని క్లీన్ గా స్నానం చేసి శుభ్రంగా ఉండటం కాదు, మనస్సును చెడు ఆలోచన లేకుండా చిత్తశుద్ధితో ఉండగలుగుతాం. మళ్ళీ ఇక్కడ ఈజీ ఎగ్జాంపుల్స్ ఏది? ఇల్లిసిట్ రిలేషన్షిప్ అంటే వివాహాంతర సంబంధాలు అంటే పెట్టుకోకూడని రిలేషన్షిప్స్, వేరే వాళ్ళతో పెట్టుకోవడం, ఆ సంబంధాలు ఇల్లిసిట్ రిలేషన్షిప్స్ అని చూపిస్తున్నారు. అది అశుభ్రత కింద చూపిస్తున్నారు. అయితే అదొక్కటే కాదు అశుభ్రత అంటే, మనస్సును క్లీన్ గా ఉంచుకోవటం అంటే ఇది ఈజీ ఎగ్జాంపుల్స్ ఇవన్నీ. నో మీట్ ఈటింగ్, దయాభావం. సో అదే కాదు, ఎవరిని మాటలతో కూడా హింసించకూడదు. మరి నిరాడంబరత, ప్రిన్సిపల్డ్ లైఫ్, ఆస్టెరిటీ, నియమబద్ధమైన జీవితం అంటే డ్రింక్ తీసుకున్నంత మాత్రాన నియమబద్ధం అనుకోకూడదు. ఏ విషయంలో అయినా అలా ప్రిన్సిపల్డ్ గా ఆదర్శంగా శాస్త్రాలు చెప్పిన విధంగా నడుచుకోగలుగుతాం. తర్వాత మరి ట్రూత్, సత్యం అంటే మెయిన్ థింగ్ ఇక్కడ ఏంటంటే ఈజీగా అండర్స్టాండింగ్ కి గ్యాంబ్లింగ్ అని చూపిస్తున్నారు. కరెక్టే, అది మనం చేయకూడదు. కానీ అదే కాదు, నిజంగానే మన భావాలకు తగ్గట్టుగా సత్యవంతంగా ఉండాలి. మనసులో ఏది అనుకుంటామో క్లీన్ ఆలోచనలు ఉంచుకుని మనసులో ఆలోచిస్తామో అదే పైకనాలి. మనసులో ఒకటి పైకనటం సత్యం కాదు అన్నది. ఆ రకమైన జీవితాన్ని గడపగలగాలి. మరి మనోవాక్కాయ కర్మలు త్రికరణ శుద్ధి అన్న మాట మీరు వినే ఉంటారు. త్రికరణ శుద్ధి అంటే ఏమిటి? మూడు కూడా క్లీన్ గా ఉంచుకోవటం. ఏమిటా మూడు? ఒకటి మైండ్, థాట్, వర్డ్, డీడ్ ఇంగ్లీష్ లో. అంటే మనం మనస్సులోని ఆలోచన శుభ్రంగా ఉండాలి, మన మాట శుభ్రంగా ఉండాలి, మన చేసే పని కూడా కరెక్ట్ శుభ్రంగా ఉండటం అంటే సరి అయిన పని, సరి అయిన ఆలోచన, సరి అయిన మాట, సరి అయిన పని. ఈ మూడు కూడా మళ్ళీ హార్మనీలో ఉండాలి. మూడు కూడా ఒకే బాటలో ఉండాలి. మనసులో ఒక ఆలోచన పెట్టుకుని నోట్తో ఇంకొక మాట అంటూ చేతులతో ఇంకొక పని చేస్తూ ఉంటే అది మరి త్రికరణ శుద్ధి అవ్వదు, అది మరి నిజాయితీ కూడా అవ్వదు. కాబట్టి ఇక్కడ సత్యము అన్నదానికి మనం ఆలోచిస్తే త్రికరణ శుద్ధిగా ఉండగలుగుతాం. మనస్సు, మాట, చేత అన్నీ కూడా సరి అయిన మార్గంలో అన్ని సింక్రనైజ్డ్ గా ఉండటము. మనసులోనేమో వీళ్ళు ఇలాంటి వాళ్ళు అలాంటి వాళ్ళు అనుకుంటూ పైకి పొగడటము ఇవన్నీ కాదు. మనస్సులోనే అసలు ఆ చెడు ఆలోచన లేకుండా ఉంచుకోవాలి. శుభ్రత, మానసిక శుభ్రత. ఆ తర్వాత మనం ఏది తలుస్తామో అదే చెప్పాలి, ఏది చెప్తామో అదే చెయ్యాలి. ఈ మూడిటికి కూడా ఆ కలయిక ఉండాలన్నమాట. మాటకు, ఆలోచనకు, మాటకు, చేతకు. సో థాట్, వర్డ్, డీడ్ అంటే చేత, పని అన్నీ కూడా ఒకే మార్గంలో ఉండాలి. సింక్రనైజ్డ్ గా హార్మనీ ఉండాలి అన్నది అక్కడ నిజాయితీ అంటే. తర్వాత శుభ్రత. శుభ్రత అంటే బాహ్య శుభ్రతే కాదు, అంతర్శుభ్రత. మానసికంగా ఆ శుభ్రత ఉండాలి. మంచి ఆలోచనలు, చిత్తశుద్ధి, కల్మషం లేని ఆ మైండ్తో ఉండాలి. సో ఈ నాలుగిటిని మరి రెగ్యులేటివ్ ధర్మానికి 4 పాదాలు. సత్యము, మరి నిరాడంబరత, శౌచము అంటే శుభ్రత, దయ, కరుణ అని చెప్తున్నారు. మరి ఈ రోజుల్లో మరి భగవంతుడి మీద కొంచెం శ్రద్ధ, ఈ భక్తి, ఈ పద్ధతి
ఉన్నవాళ్ళు వాళ్ళ మాట తీరు గాని, ప్రవర్తన గాని, ఆలోచన విధానం గాని మార్పు వస్తూ ఉంటుంది ఆ మార్గంలో ఉన్నప్పుడు. ఈ రకంగా వాళ్ళు ఒక హార్మోనియస్ గా కలిసి ఉండటం ఎక్కువ పాసిబిలిటీ ఉంటుంది. మరి అదేమీ లేనప్పుడు ఒక పద్ధతి, ఒక నియమము, ఒక భక్తి మార్గం గాని ఏదైనా మానసికంగా ఒక దారిలో ఉండాలి అనే ప్రిన్సిపుల్ లేనప్పుడు మరి ప్రతిదానికి అవతల వాళ్ళని తప్పు పట్టటం, మనమే కరెక్ట్ అనే అహంకారంతో ఉండటం, దీంతో ఇలా ఆర్గ్యుమెంట్స్ ఇవన్నీ కూడా వస్తూ ఉంటాయి అని ఒక ఎగ్జాంపుల్ ఇక్కడ చూపిస్తున్నారు. దైవీ సంపద విమోక్షాయ నిబంధాయ సురీమత మాశుచ సంపదం దైవీం అభిజాతోసి పాండవ. సో ఈ దైవీ గుణాలేమో మోక్ష దిశగా వెళ్తాయి. దైవీ సంపద విమోక్షాయ, దైవీ సంపదలు మోక్షాన్ని కలిగిస్తాయి. నిబంధాయ ఆసురీమత, ఆసురీ గుణాలు, రాక్షస గుణాలేమో బంధాలను కలిగిస్తాయి, బంధాలలో చిక్కుపోయి ఉండేటట్లు చేస్తాయి. మాశుచ సంపదం దైవీ అభిజాతోసి పాండవ. సో నువ్వు దైవీ సంపదతోనే పుట్టావు, జన్మించావు కాబట్టి నువ్వేమి బాధపడకు పాండవ, అర్జున అని చెప్తున్నారు. సో దీంట్లో ముఖ్యమైన పాయింట్ ఏమిటి అంటే దైవ గుణాలు మోక్షాన్ని ఇస్తాయి, దైవీ గుణాలు. ఆసురీ గుణాలు ఈ బంధాలలో చిక్కుపోయేటట్లు చేస్తాయి అని చెప్తున్నారు. ఇక్కడ దైవీ గుణాలు ఉన్న వాళ్ళలాగా చూపిస్తున్నారు. ఏది ఆర్తో జిజ్ఞాసుర్ అర్థార్థి అన్నారు కదా, 3 రకాల వాళ్ళు ప్రార్థిస్తారు అని అది ఇక్కడ చూపిస్తున్నారు అన్నమాట. ద్వౌ భూత సర్గౌ లోకేస్మిన్ దైవాసుర ఏవ చ దైవో విస్తరశ ప్రోక్త ఆసురం పార్థ మే శృణు. సో ఈ లోకంలో ప్రాణులు సృష్టి దైవీ స్వభావము, ఆసురీ స్వభావం అని 2 రకాలు వాళ్ళు ఉన్నారు ఈ లోకంలో. సో 2 స్వభావాల వాళ్ళు ఉన్నారు. దైవ సంపద ఏమిటో నీకు ఇంతకు ముందే చెప్పాను, ఇంకా అసురీ సంపద గురించి చెప్తాను విను అని చెప్తున్నారు అన్నమాట. సో ఇక్కడ కొంత దైవ సంపద, ఆర్తో జిజ్ఞాసుర్ అర్థార్థి అంటే ఆర్తులు, బాధలో ఉన్నవాళ్ళు, జిజ్ఞాస భగవంతుని తెలుసుకోవాలని జిజ్ఞాస, అర్థార్థి అంటే ధనం కోసం గాని, ఏదైనా అవసరం కోసం గాని, ఇలా తర్వాత జ్ఞానులు. ఈ 4 భగవంతుని ప్రార్థిస్తారని మనం ఇంతకు ముందు చూసాం. 4 రకాల వాళ్ళలో కూడా జ్ఞానులు ఎక్కువ ఉత్తములు. అంటే జ్ఞానంతో వాళ్ళు భగవంతుణ్ణి మనసులో స్థిరపరచుకుంటారు కాబట్టి జ్ఞానులు ఇంకా ఉత్తములు అని చెప్తారు. అలాగే మరి నరాధములు, అహంకారంతో ఉన్న వాళ్ళు, మూఢులు, చదువుకున్నా కూడా జ్ఞానాన్ని మర్చిపోయిన వాళ్ళు, ఇలాంటి వాళ్ళు కొందరు వాళ్ళు ఎప్పటికీ కూడా నన్ను చేరుకోలేరు అని చెప్తారు. ఇక్కడ ఆ గుణాలను కొన్ని చూపిస్తున్నారు. అహంకారంతో ఉండటం, ఆ తర్వాత మరి చెడు గుణాలలో ఉన్న వాళ్ళు, మూఢులు, తప్పు పనులు చేసేవారు, వీళ్ళందరినీ ఇక్కడ చూపిస్తున్నారు అన్నమాట. సో దైవీ స్వభావము, అసురీ స్వభావం, చెడు స్వభావం. కాబట్టి ఇక 2 రకాలు ఉన్నారు. దైవ స్వభావం గురించి చెప్పాను, ఇప్పుడు అసురీ గుణాలు చెప్తాను విను. ప్రవృత్తించ నివృత్తించ జనాన విదురాసురాః న శౌచం నాపి చాచారో న సత్యం తేషు విద్యతే. సో అసుర స్వభావం గల వాళ్లకు ప్రవృత్తించ నివృత్తించ, ఏది చెయ్యాలో తెలియదు, ఏది చేయకుండా ఉండాలో తెలియదు. జనాన విదురాసుర, అసురీ జనాలకు ఈ 2 చేయవలసిందేమిటో తెలియదు, చేయకూడదేమిటో తెలియదు. నా శౌచం, శుభ్రత అనేది లేదు. శుభ్రత అంటే ఇక్కడ బయట శుభ్రతే కాదు, బాహ్య శుభ్రత, మానసిక శౌచం లేదు, మంచి ఆలోచన లేవు. నాపి చాచారు, ఒక ఆచారం లేదు, అంటే ఒక పద్ధతి లేదు, ఒక వేదాలు చెప్పిన విధంగా ప్రవర్తించటం లేదు. నా సత్యం, వాళ్ళకి సత్యం అంటే ఏమిటో కూడా దాని విలువ తెలియదు. తేషు విద్యతే, ఇవన్నీ వాళ్లకు లేవు, వాళ్ళకి ఇవేవి కనిపించవు వాళ్ళలో అని చెప్తున్నారు. సో అసురీ స్వభావం ఉన్న వాళ్లకు చేయదగిందేదో చేయకూడదేదో తెలియదు, వాళ్ళలో శుచిత్వం గాని, ఒక సదాచారం గాని, ఒక సత్యం గాని వాళ్ళల్లో కనిపించవు అని ఈ శ్లోకంలో క్లియర్ గా చెప్పారు అసురీ గుణాలు. సో ఎవరైతే ఏది చేయాలో చేయకూడదు
క్లీన్లీనెస్. మరి మానసికంగా బ్యాడ్ థాట్స్ ఉన్నప్పుడు ఇక అది అసురీ స్వభావమే. సదాచారం గాని సత్యం గాని కనిపించవు. అసత్యం అప్రతిష్టం తే జగదాహురణీశ్వరం అపరస్పర సంభూతం కిం అన్యత్ కామహైతుకం. సో అసత్యం జగదాహురణీశ్వరం, ఈ జగత్తుకు ఒక ఈశ్వరుడు గాని అధిపతి గాని లేడు. ఇదంతా అసత్యం. ఈ జగమంతా అసత్యము, అప్రతిష్టం, ఆధారం లేనిది. ఇది అపరస్పర సంభూతం, ఏదో యాదృచ్ఛికంగా పుట్టింది, ఇది సంభవించింది, దీనికి కారణం ఏమీ లేదు. కిం అన్యత్ కామహైతుకం, ఇక వేరే కారణం ఏమీ లేదు. ఈ జగత్తు సంభవించింది అంటే, ఇందులో ఉన్నాము అంటే వేరే కారణం ఏమీ లేదు. కామహైతుకం, కోరికలు మీదే ఆధారపడి ఉన్నది ఈ జగత్. అంటే కోరికలు తీర్చుకోవడానికే మనం ఇక్కడ ఉన్నాము అని అనుకుంటారనమాట. సో ఈ జగత్తంతా అసత్యం, ఆధారము అధిపతి ఏమి లేనిది, ఊరికి ఏదో కోరిక మళ్ళీ ఇది ఇలా ఉన్నది, మనకి కామం తప్ప ఈ సృష్టికి ఇంకొక కారణం లేదు అని వాళ్ళు వాదిస్తారు అని చెప్తున్నారు. ఏతాం దృష్టిం అవష్టభ్య నష్టాత్మానో అల్పబుద్ధయః ప్రభవంతి ఉగ్రకర్మాణ క్షయాయ జగతో హితః. సో ఈ దృష్టితో, ఏతాం దృష్టిం అవష్టభ్య, ఈ దృష్టిలో వాళ్ళు స్థిరంగా ఉండిపోయి, ఏది దీనికి ఒక కారణం లేదు, ఈ జగత్తుకి యాదృచ్ఛికంగా పుట్టింది, దీనికి ఒక పర్పస్ ఏమీ లేదు, దీనికి ఒక లార్డ్ గాని ఒక పరమేశ్వరుడు గాని లేడు, భగవంతుడు, మనం ఇక్కడ కోరికలు తీర్చుకోవడానికి ఇక్కడ ఉన్నాము, అదే ఇక్కడ ఉన్నదానికి పర్పస్ అదేను అని అనుకునే మనస్తత్వంలో ఇక వాళ్ళు ఆ మెంటాలిటీలో స్థిరపడిపోయి నష్టాత్ములై అల్పబుద్ధులు అని మాట వాడారు. అల్పబుద్ధులు అంటే బుద్ధి తక్కువగా ఉన్నవాళ్ళు, నష్టాత్ములు అంటే ఆత్మను ఎప్పటికీ కూడా గ్రహించలేని వాళ్ళు, ప్రభవంతి ఉగ్రకర్మాణ, ఇలా ఉంటూ వాళ్ళు ఉగ్రకర్మలు చేయటంలో నిమగ్నమవుతూ ఉంటారు. ఎలాంటి ఉగ్రకర్మలు అంటే క్షయాయ, అంటే భయంకరమైనటువంటివి, దారుణమైనవి, జగత్ అహిత, జగత్తుకు హితం కానటువంటివి, జగత్తుకు ఉపయోగపడినటువంటివి, హాని కలిగించేవి పనులలో పాల్గొంటారు అని చెప్తున్నారు ఇక్కడ. సో వాళ్ళు ఇలా అనుకుంటూ మనం కోరికల కోసం ఇక్కడ ఉన్నాము, దీనికి ఏది ఒక లార్డ్ గాని ఒక భగవంతుడు గాని ఒక రీజన్ గాని వేరే ఏమి లేదు ఈ జగత్తు కానీ ఉద్దేశంలో ఉంటూ ఈ దృక్పథంలో గట్టిగా స్థిరపడిపోయి ఈ తప్పుదో పట్టిన ఈ అల్పబుద్ధులు ఆత్మను మరి ఎప్పటికీ కూడా నష్టాత్ములు, ఇలా తప్పుదో పట్టిన జీవాత్మలు అల్పబుద్ధితో ఉగ్ర కర్మలతో అంటే భయంకరమైన పనులతో ప్రపంచానికి శత్రువులుగా అయిపోయి ప్రపంచానికి జగత్తుకి అహితం ఉపయోగపడినటువంటివి అంటే జగత్తుకు చెడు చేసే పనులు, దారుణమైన పనుల్లో పాల్గొంటారు. ఇక్కడ మళ్ళీ ఈజీ ఎగ్జాంపుల్ బాంబులు వేయటం. సరే, ఎవరైతే మరి బాంబు వేయాలని మరి ఇన్నసెంట్ పీపుల్ని చంపటం, ఇది మరి ఉగ్రకర్మలు, జగత్తుకే హితం కాని పనులు. అలాగే కొంచెం చిన్న లెవెల్స్ లో కూడా ఈ పనులు, ఈ చెడు పనులు మనం చూడొచ్చు. ఇది ఇక అట్మోస్ట్ హైయెస్ట్ లెవెల్ ఆఫ్ ఉగ్రకర్మ అన్నమాట. సో ఈ అసురీ స్వభావాలు అంటే సో ఇలా ఎవరికి కీడు చేయకుండా ఇది పెద్ద ఎత్తున, అలాగే చిన్న ఎత్తునైనా ఎవరికి దారుణమైనవి మరి ప్రపంచానికి కీడు చేసేవి అని చెప్తున్నారు. సో తప్పుదోవ పట్టడం, అల్పబుద్ధి, క్రూర కార్యాలు, అసురీ స్వభావాల వాళ్ళ నమ్మకాలు ఏంటో మళ్ళీ ఒకసారి ఇక్కడ సమరైజ్ చేశారు, చూద్దాం. శాస్త్రాలను అనుసరించరు, వాళ్ళకి చేయవలసిందేదో చేయకూడదేదో తెలీదు, వాళ్ళు ఏదనుకుంటే అది చేస్తారు, వారికి చేయదగి తర్వాత మరి నేనే శక్తివంతుడను, సమగ్రుడను, నాకు అన్ని తెలుసు, అసభ్య ప్రవర్తనలో కూడా మరి అంటే మర్యాద, అది ఆ తపస్సు అన్నది, ఆ శారీరక తపస్సు, ఆ పద్ధతి ఎలా ఉండాలి, ఎలా బిహేవ్ చేయాలి, అదేమీ లేకుండా ఉండటం, అసత్యవంతులు, సత్యం మీద నమ్మకం లేదు, అపరిశుభ్రత అంటే నియమాలను పాటించరు, శౌచము అన్నదానికి చెప్తున్నారు ఇక్కడ. నియమాలను పాటించరు, ఇష్టపడరు అని అంటే ఇప్పుడు ఇట్లాగే బ్యాడ్ హ్యాబిట్స్ లో ఉండకూడదు, ఇటువంటివి ఏవి కూడా వాళ్ళు పట్టించుకోరు.
నేనే సర్వనియంత్రకుడును, అన్నిటికీ భోక్తను. మనం అసలు ఏంటి, భోక్తారాం యజ్ఞ తపస్స, అన్ని యజ్ఞ తపస్సులకు చరమ భోక్త భగవంతుడు అన్నది చూసాం. వీళ్ళేమో అన్నిటికీ నేనే ఎంజాయర్ని, నేనే భోక్తను అనుకుంటారు. అన్నిటినీ కంట్రోల్ చేసేది నేనే అనుకుంటారు, వాళ్ళ పవర్తో, డబ్బు ఉంది కాబట్టి. ఉదాహరణకు ఆ రోజుల్లో రావణుడు లాంటి వాళ్ళని చెప్పుకోవచ్చు. ఈ రోజుల్లో కూడా మనం చాలా మందిని ఆ ప్రవృత్తితో చూస్తూ ఉంటాం. ఈ దేశ నాయకులు అవ్వనివ్వండి, ప్రపంచంలో ఉన్న నాయకులు అవ్వనివ్వండి, మరి ఆ రోజుల్లో మరి వరల్డ్ వార్ అప్పుడు హిట్లర్ అవ్వనివ్వండి. ఇవి ఈజీ ఎగ్జాంపుల్స్. ఇంకా మనం ఆలోచిస్తే మనకు మాటకు అర్థం ఏమిటో తెలుస్తుంది. స్వీయ కేంద్రీకృతం, సెల్ఫ్ సెంటర్డ్నెస్, అన్ని కూడా నా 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 అన్న చుట్టూ రివాల్వ్ అవుతూ ఉండటం. ఏం చేసినా నా కోసం, నా కోసం అన్న ఆ సెల్ఫిష్ కంటే సెల్ఫిష్నెస్, సెల్ఫ్ సెంటర్డ్నెస్ అన్ని కూడా మన చుట్టే రివాల్వ్ అవుతూ ఉంచుకోవడం ఉంటాయి అని అనుకోవటం. అసుర స్వభావాల వైఖరి ఎలా ఉంటుంది అంటే, వీళ్ళ ఇంకా చెప్తున్నారు. ఇది 11th and 12th శ్లోకాస్ లో చెప్పారు. ఇంద్రియ సంతృప్తే మానవ నాగరికతకు ప్రధాన అవసరం. మన సెన్సెస్ ని సాటిస్ఫై చేసుకోవటానికే మనం ఇక్కడ ఉన్నాం. మన డ్యూటీ ఏమిటంటే మన ఇంద్రియాలను సంతృప్తిపరచటం, మన సెన్సెస్ ని సాటిస్ఫై చేయటం, అవి ప్రలోభాలు కలిగించినప్పుడు అవి తీర్చుకోవటం, అదే మన డ్యూటీ. అందుకే మనం ఉన్నాం. కోరికలు కలుగుతాయి, అవి తీర్చుకోవడానికి మనం ఉన్నాం. ఇక లెక్కలేనన్ని ఆందోళన, మరి ఇన్ని కోరికలు తీర్చుకోవాలంటే న్యాచురల్ గానే అన్నీ తీరవు. కాబట్టి తీరుతుందా లేదా అని ఆందోళన, కోపము, చిరాకు, ఎలా తీర్చుకోవాలి. ఇక కోరిక కలిగిందంటే మరి అది తీర్చుకునే వరకు ఆందోళనగానే ఉంటుంది. సో అందుకని లెక్కలేనన్న ఆందోళనలు, వేలాది కోరికల వలయం మరియు కామక్రోధాలతో నిమగ్నమై ఉంటారు. ఆ కోరికలు ఎక్కువైనప్పుడు ఆందోళన, కోపాలు, తాపాలు, క్రోధము, మరి ఇవన్నీ కూడా ఉంటాయి. కాబట్టి ఈ రకమైన భావాలతో ఫుల్గా నిమగ్నమై ఉంటారు. ఇంద్రియ సంతృప్తి కోసం చట్టవిరుద్ధ మార్గాల ద్వారా కూడా డబ్బును సంపాదిస్తారు. సో ఇది భగవంతుడు కూడా చెప్పారు. సో ఆ కోరికలను తీర్చుకునే మార్గం లేనప్పుడు చెయ్యకూడని పనులు చేసి కూడా డబ్బు సంపాదించవచ్చు. ఆ కోరిక తీర్చుకుంటూ ఉంటారు అని చెప్పి ఇక్కడ చెప్తున్నారనమాట. ఈ 11th and 12th శ్లోకాస్ సారాంశం ఇది. సరే, ఇంకపోతే దానవ ప్రకృతిని ఆ రోజుల్లో మరి మనకు హిరణ్యకశ్యపుణ్ణి, ఇక్కడ కంసుణ్ణి, ఇక్కడ రావణుణ్ణి చూపిస్తున్నారు. ఈ రోజుల్లో కూడా దానవ ప్రకృతి అంటే మరి ఇలాగే ఉండక్కర్లేదు. దానవుల ఆకారాల్లో, మామూలు ఆకారాల్లో ఉంటూ కూడా ఉండొచ్చు. సో ఆత్మ సంభావితా స్తబ్ధ ధనమానమదాన్వితా యజంతే నామ యజ్ఞస్తే దంభేన విధిపూర్వకం. సో ఆత్మ సంభావిత స్తబ్ధ, ఇంకెంతసేపు వాళ్ళని వాళ్లే పొగుడుకోవటంలో నిమగ్నమై ధనమానమదాన్విత, ధన గర్వంతో, ధనమద గర్వంతో వాళ్ళు యజంతే నామయజ్ఞస్తే, నామమాత్రంగా యజ్ఞాలు చేస్తారు. ఏ పనైనా నామమాత్రంగా అంటే మనస్ఫూర్తిగా చేయటం అనేది ఉండదు. లోపల భావం ఏమిటి, ఇలా ధనమద గర్వంతో ఎంతసేపు వాళ్ళని వాళ్లే పొగుడుకుంటూ దంభేన విధిపూర్వకం, పేరుకి మాత్రం చేస్తారు యజ్ఞాలు గర్వంతో అని చెప్తున్నారు. కాబట్టి వాళ్ళని వాళ్లే పొగుడుకుంటూ వినయ విధేయతలు లేకుండా ధనమద గర్వంతో శాస్త్ర విరుద్ధంగా పేరుకు మాత్రం యజ్ఞాలు చేస్తారు. సో యజ్ఞమే అవ్వచ్చు, ఏ పని చేసినా కూడా అలాగే చేస్తారు. ఇది మేము కాబట్టి ఇలా చేయగలుగుతున్నాం అని ఒక పొలైట్నెస్ గాని, హ్యూమిలిటీ అంటారు. అంటే ఎప్పుడు అణిగి మణిగి ఉండటం, మర్యాదగా, పద్ధతిగా. సో అది హ్యూమిలిటీ అన్న మాటకు అర్థం. అది లేకుండా, వినయ విధేయతలు లేకుండా ధనమద గర్వంతో మరి వాళ్ళు శాస్త్ర విరుద్ధంగా, అంటే శాస్త్రాలు మరి ఇవన్నీ ఎలా ఉండమని చెప్పినా కూడా దానం ఇచ్చినా అందరికీ అనౌన్స్ చేసుకుని ఇవ్వక్కర్లేదని, ఇలా మరి మనం మర్యాదగా ఉండాలని, బిహేవియర్ సౌమ్యంగా ఉండాలని, ఇలా అహంకారంతో గొప్పలు చెప్పుకోకూడదని, ఇవన్నీ మరి మనకు చాలా క్లియర్ గానే శాస్త్రాల్లో ఉన్నాయి. కాబట్టి వీళ్ళు అదేం పట్టించుకోకుండా
ఏ పని చేసినా ఈ రకంగా యజ్ఞాలు చేస్తారు. అంటే ఏ పని చేసినా వాళ్ళు అంతే, వాళ్ళని వాళ్ళు పొగుడుకుంటూ వినయ విధేయతలు లేకుండా ధనమద గర్వంతో శాస్త్ర విరుద్ధంగా చేస్తారు. అహంకారం బలం దర్పం కామం క్రోధం చ సంశ్రితాః మామాత్మా పరదేహేషు ప్రద్విషంతోభ్యసూయకాః. సో అహంకారం, బలం, దర్పం, గర్వం, మరి కామం, కోపం, క్రోధం, వీటన్నిటితో ఇవన్నీ కలిసి సంశ్రిత, వీటన్నిటితో కలిసి మామాత్మ పరదేహేషు, సో వాళ్ళ దేహంలోనూ వేరే వాళ్ళ దేహంలోనూ ఉన్నటువంటి నన్ను ప్రద్విషంతోభ్యసూయక ద్వేషిస్తారు అని చెప్తున్నారు. సో వీళ్ళ అహంకారం, బలం, గర్వం, ఈ కామం, క్రోధం, ఈ లక్షణాలన్నిటితో వాళ్ళు సరిగ్గా ఏమీ ఆలోచన అనేది లేకుండా ఇలా భగవంతుడి పట్లే వాళ్ళు అసూయతో ఉంటారు. ఏది నా దేహంలోనూ అందరి దేహాల్లో ఉంటున్న భగవంతుడిని వాళ్ళు గుర్తించకుండా అసూయతో ఉంటారు. ఇక్కడ శిశుపాల వధ చూపిస్తున్నారు. మరి శిశుపాలుడు ఈ రాజసూయ యాగం చేసినప్పుడు అందరిలోకి అగ్రులకు అగ్రతాంబూలం ఇస్తారు అని చెప్తారు, అగ్రగణ్యులకు. సో ధర్మరాజు శ్రీకృష్ణుని, పాండవులు మరి శ్రీకృష్ణుని అందరిలోకి అగ్రుడు అని చెప్పి వాళ్ళు సింహాసనం మీద కూర్చోబెట్టి తాంబూలం ఇవ్వటానికి వాళ్ళు ప్రిపేర్ అవుతున్నప్పుడు శిశుపాలుడు, ఇంతమంది పెద్దలు, గొప్ప గొప్ప రాజులు, మరి గొప్ప గొప్ప పండితులు వీళ్ళంతా ఉన్నప్పుడు నువ్వు ఈ యాదవుడిక ఇచ్చేదని ఎన్నో రకరకాల మాటలు అనడం, మరి శిశుపాలుడు తల్లికి శ్రీకృష్ణుడు 100 తప్పుల వరకు క్షమిస్తానని మాట ఇవ్వడం, కాబట్టి ఈ 100 తప్పుల వరకు సహించి ఆ తర్వాత మరి సుదర్శన చక్రంతో శిశుపాలుని వధించటం ఇక్కడ చూస్తున్నాం అన్నమాట. సో ఈ మాటలన్నీ ఏమిటి మరి? అహంకారము, బలము, గర్వము, కామము, క్రోధం, దాంతో మరి భగవంతుడిని కూడా మీద కూడా ఈర్ష్యతో వాళ్ళు ఈ రకంగా ఉంటారు అని ఒక ఎగ్జాంపుల్ కి శిశుపాల వధ స్టోరీ ఇక్కడ చూపిస్తున్నారు. ఆసురీం యోనిమాపన్నా మూఢ జన్మని జన్మని మామ ప్రాప్యైవ కౌంతేయ తతో యాంత్యధమాం గతిం. సో అసురీ జీవన జాతుల్లోనే మాటి మాటికి జన్మలు పొందుతూ ఉండి ఇక ఇలాంటి మూఢులు ఇక ఎన్ని జన్మలైనా ఇలా అసురీ జాతుల్లోనే పుడుతూ మాం అప్రాప్యైవ కౌంతేయ, నన్ను ఎప్పటికీ ప్రాప్తించుకోలేరు, నన్ను ఎప్పటికీ పొందలేరు. తతో యాంతి అధమాం గతి, ఆ రకంగా వాళ్ళు అధమగతి పాలవుతారు, అధోగతి పాలు అవుతారు అని చెప్తున్నారు. సో ఇలాంటి మెంటాలిటీ ఉన్నప్పుడు ఇక జన్మ జన్మలకి మూర్ఖులుగానే ఇప్పుడు ఆ లోకాల్లోనే అంటే దిగు లోకాలు అని చెప్పుకున్నాం కదా, మెంటాలిటీ డిమానిక్ లక్షణాలు ఉన్నప్పుడు వీళ్ళు జన్మ జన్మలకి అలాంటి అసురీ గుణాల్లోనే వాళ్ళు పుడుతూ నన్ను ఏనాటికి ఏ జన్మలో కూడా వాళ్ళు ప్రాప్తించుకోలేరు, పొందలేరు, క్రమంగా వాళ్ళు ఇలా అధోగతి పాలు అవుతారు అని చెప్తున్నారు. సో అహంకారం, బలం, దర్పం, కామం, క్రోధం ఇవన్నీ పెట్టుకుని వాళ్ళల్లోనూ ఉన్నాను, ఎదుటి వాళ్ళల్లోనూ ఉన్న నన్ను వాళ్ళు గమనించరు. అంటే మరి అలా ఉన్నవాళ్ళు ఈ రోజుల్లో మనుషుల్ని కూడా మనం గౌరవించకపోతే అది కూడా దీని కిందే వస్తుందని ఒక అర్థం. ఆ తర్వాత భగవంతుడి పట్ల అసూయతో ఉంటారు అన్న మాటకు అర్థం అదనమాట. త్రివిధం నరకస్యేదం, వెరీ ఇంపార్టెంట్ శ్లోక. ఇక మనం ఇలాంటి శ్లోకాలు కొన్ని 1-2 గుర్తుంచుకున్నా సరి అయిన మార్గంలో ఉండటానికి వీలవుతుంది. ఇది అలాంటి శ్లోకాల్లో ఒకటి. త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనః కామక్రోధస్తథా లోభ తస్మాద్ ఏతత్రయం త్యజేత్. సో నరకానికి ద్వారాలు, ఆత్మను నాశనం చేసేవి 3 రకాల ద్వారాలు ఉన్నాయి. ఏది? ఆత్మనాశనానికి కారణమైనటువంటి నరక ద్వారాలు 3 ఉన్నాయి. ఏమిటవి అంటే కామము, క్రోధము, తథా లోభం, మరియు లోభము. ఈ కామము, క్రోధము, లోభం అంటే దురాశ. ఇవన్నీ తస్మాత్ ఏతత్రయం త్యజేత్, తస్మాత్ ఏతత్రయం త్యజేత్, తస్మాత్ కాబట్టి ఏతత్రయం ఈ 3ని త్యజేత్ విడిచిపెట్టాలి అని
చక్కగా క్లియర్ గా ఇక్కడ చెప్పారు. ఎందుకు కామము, క్రోధము మరియు లోభము ఈ మూడు కూడా మరి నరకస్యేదం, నరకానికి దారి తీసే ద్వారాలు, ఆత్మను నాశనం చేసేటటువంటివి. అంటే ఆత్మ వినాశనం, ఆత్మ ఏమీ వినాశనం అవ్వదు, కానీ దాని అర్థం ఏమిటి అంటే ఇక మనం ఏనాటికి కూడా ఆత్మ సచ్చిదానంద తత్వాన్ని చూడలేకుండా చెయ్యగలిగినటువంటి లక్షణాలు ఏమిటి అంటే కామము, క్రోధము, లోభము. ఆత్మను అర్థం చేసుకునే లక్షణాలు ఏమిటని చెప్పారు? వైరాగ్యంతో ఉండగలగటం, శరణాగతి తత్వంతో ఉండగలగటం. అయితే ఈ కామము, క్రోధము, లోభము ఇది ఏనాటికి కూడా మనం ఆత్మను రియలైజ్ చేసుకోకుండా చేసేటటువంటి లక్షణాలు అన్నమాట. సో కోరిక, క్రోధం, కోపము, లోభము, దురాశ, ఇంకా ఇంకా ఏదో కోరికల మీద ఆశ, ఈ మూడు కూడా నరక ద్వారాలు, ఆత్మ వినాశనానికి కారణమవుతాయి. కాబట్టి ఈ మూడింటిని విడిచిపెట్టాలి అని చెప్తున్నారు. సో కామం, కోపం, దురాశ, మరి ద్రౌపదీదేవి పట్ల వాళ్ళు చూపించిన ఈ అవమానం అది కామానికి గుర్తుగా చూపించారు. లస్ట్ అని ఇంగ్లీష్ లో దాని మాట. తర్వాత మరి భీముడు, దుర్యోధనుడు ఇద్దరు కూడా ఈ కోపంతో వాళ్ళు పోరాడటం, మరి అది ఇక్కడ చూస్తున్నాము. మరి గ్రీడ్, దురాశ, మొత్తం హస్తినాపురం అంతా నాకే కావాలి. మరి పాండవులు చివరికి ఏమంటారు, ఇంత పెద్ద యుద్ధం ఎందుకు అని, వాళ్ళు మాకు ఏమీ అక్కర్లేదు, మా అందరికి 5గురికి 5 ఊళ్ళు ఇవ్వండి చాలు, ఇంకా అసలు మాకు ఏది అక్కర్లా, కనీసం క్షత్రియులం అయినందుకు ఒక్కొక్క ఊరు ఇస్తే 5గురికి 5 ఊళ్ళు, అది చూసుకుంటూ మేము ఉంటాము అని కూడా పాండవులు చివరికి చెప్తారు. అది కూడా ఇవ్వను అనబట్టి చివరికి యుద్ధానికి సన్నాహాలు చేసుకోవాల్సి వచ్చింది. సో ఈ కారణాలన్నిటి వల్ల జరిగిన వినాశనం మనం ఇక్కడ చూస్తున్నాం. కామం, ఆవిడ పట్ల చూపించిన ప్రవర్తన, మరి ఆ కోపం మనసులో, ఆ దురాశ ఉన్నప్పుడు మరి ఏమవుతుంది అన్నది అది వినాశనానికి దారి అని. ఏతైర్విముక్త కౌంతేయ తమో ద్వారైత్రిభిర్నరః ఆచరత్యాత్మన శ్రేయ తతో యాతి పరాం గతిం. ఏతైర్విముక్త కౌంతేయ, ఎవరైతే ఈ త్రిభిర్నరః, ఈ 3 ద్వారాల నుంచి ఎవరైతే విముక్తులవుతారో, ఏది ఈ కామము, క్రోధము, లోభము, వీటి నుంచి ఈ తమోద్వారం అంటే ఈ చీకటి ద్వారాల నుంచి ఎవరైతే ఈ విముక్తులవుతారో, ఆచరత్యాత్మన శ్రేయ, సో శ్రేయోవంతమైన పనులు, ఆత్మానుభూతికి అనుకూలమైన పనులు ఆచరిస్తూ ఉండేవాళ్ళు తతోయాతి పరాంగతి, ఆ విధంగా వాళ్ళు క్రమంగా పరమగతిని పొందుతారు. సో ఈ 3 దుర్గుణాలను వదిలివేసిన వాడు ఆత్మానుభూతికి అనుకూలమైన కార్యాలను చేస్తూ ఆ విధంగా క్రమంగా పరమపదాన్ని చేరుకుంటారు అని చెప్తున్నారు అన్నమాట. సో మనం అసలు ఆత్మానుభూతిని తెలుసుకోవాలి అంటే ముందు ఈ చెడు లక్షణాలను తగ్గించుకోవాలి. ఈ కామము, ఈ క్రోధము, ఈ దురాశ, ఇవి తగ్గించుకున్నప్పుడు మరి వైరాగ్యం అంటేనే కోరికలు తగ్గించుకోవడం. సో ఈ 3 లక్షణాలని మనం వదిలించుకుని ఆ తర్వాత ఆత్మానుభూతికి అనుకూలమైన కార్యాలు అంటే మరి భగవంతుడికి ఆ శరణాగతి తత్వం, భక్తి మార్గాన్ని డెవలప్ చేసుకుంటూ క్రమంగా పరమపదాన్ని పొందాలి. అది ఇక్కడ మెట్లు రూపంలో చూపించారు. సో పైన భగవంతుని చేరుకోవాలి, అది మన అందరి యొక్క ఎయిమ్ అనుకున్నాం అనుకోండి. ఏమేం మెట్లు దాటాలి? ఎన్వి అంటే మరి ఈర్ష్య, లస్ట్ కామము, ఇగ్నరెన్స్ అజ్ఞానం, యాంగర్ కోపం, అహంకారం, ప్రైడ్ గర్వం, మరి అటాచ్మెంట్, చివరికి రాగద్వేషాలు, మరి విపరీతంగా నాది నాది అనుకుంటూ వస్తువుల పట్లైనా మనుషుల పట్లైనా విపరీతమైన అటాచ్మెంట్. అందరినీ మరి మన వాళ్ళని వదిలేసుకోవాలా అని మనకు ఒక డౌట్ వచ్చిందంటే వదిలేసుకోమని కాదు, మన పనులు ఎలాగూ చెయ్యాలి, మన బాధ్యతలు నిర్వర్తించకపోవడం అసలు తమోగుణ త్యాగం అని కూడా చెప్పారు. కాబట్టి ఏ రకంగా చెయ్యాలి అంటే మన బాధ్యత అనుకుంటూ టూ మచ్ అటాచ్మెంట్ లేకుండా కరెక్ట్ అయిన మార్గంలోనే అన్ని చేయమన్నారు. అక్కడ ఏ పద్ధతిలో ఉండాలి ఆ అటాచ్మెంట్ అనేది అన్నది అది కూడా ఈ లక్షణాలన్నీ వదులుకున్నప్పుడు నెక్స్ట్ తర్వాత వచ్చే లక్షణం అన్నమాట. ముందు అసలు ఇవన్నీ వదిలించుకుంటే అప్పుడు చివరికి ఆ అటాచ్మెంట్ కూడా తగ్గించుకున్నప్పుడు
మరి తగ్గించుకుని ఒక గురువు గారిని చూసుకుని యాక్సెప్టెన్స్ ఆఫ్ స్పిరిచువల్ మాస్టర్, అప్పుడు ఈ రకంగా ఈ చెడు అలవాట్లను స్వభావాన్ని వదిలించుకుని మంచి మార్గంలో ఉంటూ ఈ అటాచ్మెంట్స్ ని మనం కొంచెం కొంచెం తగ్గించుకుంటూ ఒక గురువు గారిని చూసుకుని వేదాధ్యయనం, ఆస్టెరిటీ, అప్పుడు మరి ఆ ప్రిన్సిపుల్డ్ లైఫ్ ఇలా అంటే మరి ఫాలో అవుతూ సెన్స్ కంట్రోల్, ఇంద్రియాలను నియంత్రించుకోగలుగుతూ ఆ రకంగా ఆధ్యాత్మిక జ్ఞానాన్ని పొందాలి అని చెప్పి ఈ మెట్లు అన్ని మనం దాటుకుంటే మరి అప్పుడు మనకి భగవంతుడి యొక్క జ్ఞానం అర్థమవుతుంది. ఆ భగవద్ జ్ఞానాన్ని పొందుతాము, ఆయన్ని పొందగలం అని ఈ చక్కగా ఇలా ఒక మెట్ల రూపంలో చూపించారనమాట. ఈ లక్షణాలు వాటికి ఎగ్జాంపుల్స్ గా ఆ బొమ్మల్ని, ఆ లక్షణాలని ఏ రకంగా మనం వదులుకుని మనం ఒక గురువు అవసరం అని, సరే వేదాలు అంటే మంచి ఏదో చెడు ఏదో తెలుసుకునే విచక్షణ జ్ఞానం, దాన్ని ఫాలో అవటానికి ఆస్టెరిటీ, నియమబద్ధం అంటే ఒక దృఢత్వం ఉండాలని చెప్తున్నారు. శ్రద్ధ దృఢత్వం లేనిదే మరి ఆ మార్గంలో ఉండకుండా మళ్ళీ ఒక రోజు 2 రోజులు ప్రాక్టీస్ చేసి వదలటం కాదు. ఆ రకమైన జీవన విధానాన్ని, మనస్తత్వాన్ని అలవర్చుకుని ఉండగలగటం, ప్రాక్టీస్ చేయగలగటం, ఇంద్రియాలను నియంత్రించుకుని ఆ రకంగా ఈ జ్ఞానాన్ని పొందగలగటం అని చెప్పి ఇక్కడ ఒక జస్ట్ మనకి ఐడియా కోసం ఈ రకంగా చూపించారు ఈ చిత్రాన్ని. మీరు ఎవరైనా కావాలంటే ఈ చిత్రాన్ని పిక్చర్ ఫోటో తీసుకోవాలంటే ఈ స్లైడ్ ఫోటో తీసుకోవచ్చు. సరే, నెక్స్ట్ శ్లోక. యశాస్త్ర విధిముత్సృజ్య వర్తతే కామకారతః న సిద్ధిం అవాప్నోతి న సుఖం న పరాం గతిం. ఎవరైతే శాస్త్ర విధిం ఉత్సృజ్య, ఎవరైతే శాస్త్ర విధులను ఉత్సృజ్య వదిలిపెట్టేసి వర్తతే ప్రవర్తిస్తారో కామకారతః, శాస్త్ర విధులను వదిలిపెట్టేసి ఈ కామకార పనులన్నీ వాళ్ళు ఇష్టం వచ్చినట్లు చేస్తూ ఉంటారో వాళ్లకు నససిద్ధిం, సిద్ధత్వం ఏమి రాదు, అవాప్నోతి, వాళ్ళకు సిద్ధత్వం అనేది పొందరు, నా సుఖము ఉండదు, నా పరాంగతి, పరమగతి, భగవంతుణ్ణి కూడా ఆ పరమగమ్యాన్ని కూడా వాళ్ళు పొందరు. సో ఎవరు శాస్త్ర విధులను విస్మరించి వాళ్ళు ఇష్టం వచ్చినట్లు ఇష్టానుసారం పనిచేసే వాళ్ళు పరిపూర్ణతను గాని, ఆనందాన్ని గాని, పరమగమ్యాన్ని గాని పొందరు. సో శాస్త్రాలు చెప్పిన ప్రకారంగా ఏదైనా చెయ్యాలి. వాళ్ళ ఇష్టానుసారం పని చేసినప్పుడు వాళ్ళకి పరిపూర్ణత, ఆనందం, పరమగమ్యం కూడా ఉండదు. అందుకని ఇక్కడ మనకి ఈజీగా అర్థం అవటానికి ఏం చెప్తున్నారంటే, దీనికి శాస్త్ర విధులు ఏం చెప్పాయి మరి, ఇలా తప్పు సంబంధాలు పెట్టుకోకూడదు, ఇల్లిసిట్ సెక్స్ అంటున్నారు, గ్యాంబ్లింగ్ చేయకూడదు అంటున్నారు, ఇంటాక్సికేషన్ అంటే మత్తు పదార్థాలు అవి తీసుకోకూడదు అంటున్నారు, మీట్ ఈటింగ్ అంటున్నారు. సో ఇవన్నీ ఈజీ ఎగ్జాంపుల్స్ అన్నమాట. సో ఇటువంటి చెడు పనులు చేస్తూ శాస్త్రాలు వికర్మలు అని చెప్పాయి, చేయకూడని పనులు కొన్ని ఉన్నాయి. మనకి తెలుసు నిత్య జీవితంలో కొన్ని తప్పులు ఒప్పులు ఏమిటనేది. కాకపోతే ఏమిటంటే మానసికంగా కూడా ఆ రకమైన ఆలోచన లేకుండా మైండ్ని కూడా కంట్రోల్ చేసుకోవటం. మరి ఇవే కాదు, కోపము, ద్వేషము, ఈర్ష్య, అసూయ ఇటువంటివి కూడా ఉండకూడదని ఇంతకు ముందు శ్లోకంలో చెప్పారు. అంటే ఆ పరిపూర్ణత పొందాలంటే అవన్నీ వదులుకోవాలి. సో ఇక అదే కాకుండా ఈ రకంగా కంప్లీట్ గా శాస్త్ర విధులను విస్మరించి ఇలా ఇష్టం వచ్చినట్లు మనం గనక వ్యవహరించినట్లయితే ఇక వాళ్ళు పరమగమ్యాన్ని గాని, ఆనందాన్ని గాని, పరిపూర్ణతను గాని పొందలేరు. తస్మాత్ శాస్త్రం ప్రమాణం తే కార్య వ్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుం ఇహార్హసి. తస్మాత్ కాబట్టి శాస్త్ర ప్రమాణంతే అంటే శాస్త్రాలు ఏదైతే స్టాండర్డ్, ఏదైతే చేయొచ్చు అని చెప్పాయో అలాంటి కార్యాల్లో నువ్వు స్థితుడవవు. సో అంటే ఏ కార్యం చెయ్యాలి, ఏది అకార్యము, చేయకూడదు ఏంటి, చేయగలిగింది ఏంటి అన్నది నిర్ణయించుకోవటంలో శాస్త్రాలే స్టాండర్డ్. తస్మాత్ కాబట్టి శాస్త్రమే స్టాండర్డ్. నువ్వు ఏది చేయాలో ఏది చేయకూడదో ఈ శాస్త్రాలను అనుసరించి తెలుసుకో. జ్ఞాత్వా శాస్త్ర విధానోక్తం, ఈ శాస్త్ర విధానోక్తాన్ని తెలుసుకుని
కర్మకర్తం పని చెయ్యి, ఇహార్హసి ఈ ప్రపంచంలో ఆ రకంగా నువ్వు పనులు చేయాలి. ఏ రకంగా శాస్త్ర విధానం ఎలాంటిదో తెలుసుకుని శాస్త్రాలు చెప్పినట్లుగా చెయ్యి. ఎందుకంటే చేయవలసిందేదో చేయకూడదేదో ఈ శాస్త్రాల్లోనే ఉంది ఆ స్టాండర్డ్ అంతా. కాబట్టి నువ్వు శాస్త్రాలు చెప్పిన విధానాన్ని నువ్వు జ్ఞాత్వ అర్థం చేసుకుని తెలుసుకుని కర్మకర్తం ఆ రకంగా కర్మను చేయి అని చెప్తున్నారు. కాబట్టి చేయదగిన కార్యమేదో చేయకూడని కార్యమేదో నిర్ణయించుకోవడంలో మనిషికి శాస్త్రమే ప్రమాణం. తస్మాత్ కాబట్టి శాస్త్రం ప్రమాణంతే, శాస్త్రమే ప్రమాణం, స్టాండర్డ్. శాస్త్ర విధానాలను తెలుసుకుని తదనుగుణంగా ఈ లోకంలో నువ్వు కర్మ చేయాలి. ఇక్కడ శాస్త్రం తెలుసుకోవటం అంటే మరి ఆ జ్ఞానాన్ని నువ్వు కొంచెం తెలుసుకోవాలి, కాస్త వేదాలు అవి అంటూ, అంటే మంచి ఏదో చెడేదో నువ్వు ముందు తెలుసుకో ఏ పని చేసే ముందైనా అని చెప్తున్నారు. సో ఇక్కడ సాందీపని ముని ఈయనెవరు అంటే బలరామకృష్ణులు గురువు. ఆయన సాందీపని ముని దగ్గర చేరి వీళ్ళు విద్యను అభ్యసించారు బలరామకృష్ణులు. సో భగవంతుడు ఆయనకు అన్ని తెలుసు, కానీ విద్య అభ్యసించటం అనేది ఎంత ఇంపార్టెంట్ అన్నది మనందరికీ కూడా ఎగ్జాంపుల్ ఇవ్వటానికి భగవంతుడు కూడా మరి చేరి ఈ గురువు గారి ఆశ్రమంలో విద్యను అభ్యసించటం జరిగింది అని ఇక్కడ మనం ఆయన శిష్యులైన బలరామకృష్ణుని చూస్తున్నాము. ఇంకపోతే ఈ దైవాసుర గుణాలు చూస్తున్నాం కాబట్టి మరి ఇప్పుడు సత్యయుగంలో ఈ దైవాసుర గుణాలు ఎలా ఉన్నాయి అంటే ఆ రోజుల్లో మరి ఎక్కువ ధర్మం 4 పాదాల మీద నడిచిందని చెప్తారు. కాబట్టి ఈ వరాహదేవుడైన దైవీ గుణాలున్న దైవము, ఈ దానవ గుణాలున్న రాక్షసుడైన హిరణ్యాక్షుడు, అంటే హిరణ్యకశ్యపుడు అన్నమాట, అతను కూడా పెద్ద రాక్షసుడు. సో ఇలా భూమాతనే ఆయన హింసలు పెడుతూ ఉంటే చివరికప్పుడు భగవంతుడు వరాహ రూపంలో వచ్చి భూమాతను రక్షించటం జరిగింది. సో ఆ రోజుల్లో ఈ దేవతలు దానవులు కూడా వేరువేరు గ్రహాల్లో ఉన్నారు. సో దేవలోకము మరి అట్లా వేరువేరు గ్రహాల్లో కనిపించేవారు. తర్వాత త్రేతాయుగం వచ్చేసరికి మరి రాముడు రావణుడు ఎవరు దైవీ గుణాలకు ప్రతినిధి, దానవ గుణాలకు ప్రతినిధి రావణుడు. వీళ్ళిద్దరూ కూడా వేరువేరు దేశాల్లో ఉన్నారు త్రేతాయుగంలోకి వచ్చేసరికి. ధర్మం 3 పాదాల మీద ఉన్నదప్పుడు. తర్వాత ద్వాపర యుగంలోకి వచ్చేసరికి ధర్మం 2 పాదాల మీదే ఉంది. పాండవులు కౌరవులు వీళ్ళు దేనికి ప్రతిబింబాలు, ప్రతీకలు, ఎగ్జాంపుల్స్? పాండవులేమో మరి దైవీ గుణాలు, కౌరవులేమో దానవ గుణాలు. కాబట్టి ఈ ఇద్దరు కూడా ఒకే కుటుంబంలో ఉన్నారు. ఏది ద్వాపర యుగంలోకి వచ్చేసరికి ఈ దానవులు దైవము కూడా అంత క్లోజ్ అయిపోయారు, అంత ఎక్కువ అయిపోయారు అనమాట. ఒకే ఫ్యామిలీలోనే కనిపిస్తున్నారు. కొందరు దానవ గుణాలు ఉన్న వాళ్ళు, కొందరు మరి దైవీ గుణాలు ఉన్న వాళ్ళు. ఇకపోతే ఇప్పుడున్న కలియుగంలోకి వచ్చేసరికి ఈ డివైన్ డిమానిక్ క్వాలిటీస్, దైవాసుర గుణాలు ఒక్క పర్సన్ లోనే ఉంటున్నాయి. అంటే ప్రతి మనిషిలో 2 గుణాలు ఉంటున్నాయి ఈ రోజుల్లో అని చెప్తున్నారు. సో చెడు గుణాలు, దానవ గుణాలు ఉంటున్నాయి, మరి దైవీ గుణాలు కూడా ఒక్క మనిషిలోనే ఈరోజు ప్రతి వాళ్ళల్లో ఆ గుణాలు ఉంటున్నాయి. కాబట్టి మనలో ఉన్న ఈ గుణాలను, ఈ దానవ గుణాలను రిమూవ్ చేసుకోవాలి అంటే మరి అంతే కదా, కోపాలు, తాపాలు, ఈర్ష్యలు, అసూయలు, ఇవన్నీ క్రోధ త్రివిధం నరకస్యేదం ద్వారం నాశనం ఆత్మనం కామక్రోధ తథాలోభ తస్మాత్ ఏతత్రయం త్యజేత్ అని చెప్పారు. సో 3 రకాల ఆత్మనాశనం చేసే నరక ద్వారాలు ఉన్నాయి. కామ క్రోధ తథా లోభ. సో ఇవి మరి చాలా మందిలో మనలో ఉంటున్నాయి. కాబట్టి ఈ డీమన్స్ ని, ఈ రాక్షస గుణాలను ఏ రకంగా మనం వదిలించుకోవాలి అంటే ఇప్పుడు కంసుడు, శిశుపాలుడు వీళ్ళందరిలో ఉన్నది కూడా ఇదే కామము, క్రోధము, కోపం, దురాశ. సో ఇవన్నీ మరి ఇలాంటి గుణాలు మనలో ఉన్నప్పుడు వీటిని ఎలా మనం వదిలించుకోవాలి అంటే భగవన్నామాన్ని జపించినప్పుడు క్రమేణ మనసు కొంచెం ఇలా శుద్ధి అయ్యే అవకాశం ఉన్నది. కాబట్టి అది ఇక్కడ చెప్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురం. ఈ పాఠంలో మనం నేర్చుకున్న సారాంశం ఏమిటి అంటే దానవ ప్రవృత్తులు ఉన్నవాళ్ళు, దానవ ప్రవృత్తులు ఉన్నవాళ్ళు నీచ జన్మలను పొంది మరి భవబంధాల్లో చిక్కుకుంటారు. కాబట్టి మనం దైవీ గుణాలను పెంపొందించుకుని శాస్త్రానుసారం జీవనాన్ని గడుపుతూ ఆధ్యాత్మిక పరిపూర్ణతను పొందాలి
అన్నది మనం నేర్చుకున్నాం. సో దానవ గుణాలను క్రమేణా దానివల్ల ఉపయోగం లేదు, మనం ఇంకా కిందికి వెళ్ళటమే కాబట్టి, నీచ జన్మలు భావబంధాల్లో చిక్కుకుంటున్నాం కాబట్టి దైవీ గుణాలను పెంపొందించుకుని కామము, క్రోధము, లోభం అనే వాటిని తగ్గించుకుని శాస్త్రానుసారం జీవనాన్ని గడుపుతూ ఆధ్యాత్మిక పరిపూర్ణతను పొందాలి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. దీనికంటే కూడా ఇంకా ఉపయోగకరమైన చాప్టర్స్ నెక్స్ట్ 2. అసలు ఏది చెయ్యాలి, ఏది చేయకూడదు. ఇక్కడ దైవీ గుణాలు ఇవి, అసురీ గుణాలు ఇవి అని చెప్పారు. నెక్స్ట్ 2 చాప్టర్స్ రియల్లీ ప్రాక్టికల్ అన్నమాట. అసలు ఏది చేయాలి, ఏది చేయకూడదు అనేది ప్రతి విషయం కూడా ఎలా చేయాలి, ఏ విధంగా చేయకూడదు అనేది మనం చూస్తాం. సో అందుకని చాలా చాలా ఇంపార్టెంట్ చాప్టర్స్, తప్పనిసరిగా వినాలి. వెరీ ప్రాక్టికల్ గా మనకి నిత్య జీవితంలో ఉపయోగపడేవి. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్యైవ చ పతితానాం పావనేభ్యో వైష్ణవే